지금 찍히는 거야 이게? 지금 되고 있네. 나 고생 되고 있어 지금. 이거 아래쪽에 이렇게 찍어 있지? 2차 연소나 뭐? 너 2차 연소 아니야? 완전 1차 연소지. 이쪽에. 지금 그 어떻게 보낼지 모르겠어. 보내는 거를 길게 찍는 거를. 분리를 쓰는 방법이 있겠죠. 자, 지금 이거 뭐 한 30분만 찍어보자고 한 번. 이렇게 동영상을 뭐 4분 5분이 아니라 이게 요 상태로 그냥 길게 30분. 커피 타드려요? 커피? 아니야, 됐어. 야, 진짜 황홀하네. 유리가 저렇게 큰데도 불구하고 더 컸으면 더 커도 되겠네. 더 커도. 이게 한 저 유리에 뭐 3배 4배 정도 돼도 지금 바닥까지 다 저걸 까는 거야 지금 내 알고. 그러니까 그레이트가 없어 지금. 이 정도 화력이라면은 이게 한 60평 건물에 이거 난로 하나 갖고도 충분할 수 있어. 여기 되니까 여기. 이제 가야지. 아휴. 이제 우리 집 가서 이제. 아유 좀 이따가요 뭐. 어? 피곤해. 아 괜찮아. 집안 술안 먹기 때문에 안 부담돼. 술 안 먹는 사람은 부담이잖아. 난 술 먹으니까 같이 술이 제일 좋은데. 장난코는 안 된대. 내가 월요일날 가보겠지만 아안 돼요? 자리가 없대는데 아그 주차장 얘기했잖아요. 주차장도 안 된대. 거기가 이따가- 저쪽거 알아듣는 거야. 거기가 안 돼. 그렇게 자리가 안 되는 자리예요? 주차장에 네. 자리는 많은데 거기다 주차장에다 차를 대고 거기다가 판을 벌려도 볼 사람이 없어. 걸어 들어가는 거. 안 돼. 그거 제가 난 이해가 안 돼. 자리만 있으면 되는데 거기가 안 되는 자리를 주게. 그렇지 아니 않아. 그거는 할 수 있어 주차장에는. 근데 안 되는 자리래. 산이 있어가지고 언덕을 넘어야 되는데 되지 않아요. 거기는 안 되는 자리래. 먼저 인삼 축제 때 그 텃밭 제조기하고 홍태고기하고 그 부스가 하나 있었거든요. 근데 그 부스에 지금 여기 사람이 없어. 이게 저 통나무가 월요일날 내가 이제 몇 킬로 정도나 들어간 거야? 지원해주거든요. 이거 그걸 가려고 했는데 아니 근데 가면 보고 8조각? 8조가? 네. 저기 서는 사람들이 좀 가라고 하면 하는 거고 하는 거고. 예, 지금 이제 그 아니 바위 위에 이분이 있는 거 정교도도 거기가 네. 안 돼요? 사람들이 보기 이름이 적더라도 10분의 1이고 야, 안 되는 자리에요? 아 거기가 그때 산을 넘어야 그래, 되고 진짜 끝내주네. 난 모르겠어. 그래서 월요일날 간다니까 내가 거기 가보려고 현장. 그때 가봐서. 아, 난 현장 가볼게. 내가 볼 때 괜찮을 것 같은데 오는 사람도. 아, 그 가깝기 때문에 좋잖아요. 먼 데보다도. 그래서 저 산천어하고 빙어 축제하고
그거 해라 하라고 했어. 음. 비용 중에 그 두 개만 해. 삼천원 축제가 큰 거예요. 네. 비용하고 산책하면 돼. 가시죠. 이제. 좀 자자해. 좀 아이 자요. 괜찮네. 여기 집에 가려고 그러니까 술 한 번. 이거 불 좀 더 보고 가세요. 조금만. 10분만. 멀리서 보니까 불이 10분만. 멀리서 보니까 불이 아주 좋네 아주. 아유 요새 불 꺼놓고 참나무도 없어가지고 나무도 안 돼. 아유 나 불쌍해. 아유 계산하면 갖다 놓으면 돼. 지금은 나무 많더구만 그걸 뭐 아끼는 거예요. 글쎄 아끼는 거지 이게. 있으면서도 아끼는 거야. 얼마나 알뜰한데요. 옷 하나 사 입으면 그냥 마르고 닳도록 입는 거고. 옷도 안 입고. 이렇게. 불이 아주 노릇한다. 불길 보면 알아 불길. 봐도 피곤하잖아. 6분 6분 30초 지났습니다. 이제 저 아래쪽에서 좀 아래쪽에서 이게 껌 씹어. 아이 안 씹을 담배 피려고 껌 사서 껌 드릴까요? 꺼내는 이제. 껌 먹고 사탕 먹고 바깥 먹고 다 해라. 아니 가지고 줄 많아요. 줄. 아 우리 집 불 꺼져. 나도 가야 돼. 날로 노는 거. 촬영 좀 해줘. 아 그 정도면 되지. 술 한 번도 저렇게 매고 못 줄까? 일찍 자는 사람들은 그래요. 영상은 너무 길면 안 돼. 알아. 길면 안 되는데 보는 사람 짜증 나지만 그래도 이제 이게 그 동영상이 편집이 안 된 상태로 저렇게 오랫동안 탈 수 있는 건 거의 드물거든. 그래서 일부러 길게 찍는 거예요. 이거. 불이 진짜 멋있다. 계속 지금 뭐예요? 불길 보면 알지? 불길 딱 보면 알지? 괜찮지 가요. 아유 이제 먹을 건 네, 가요. 아, 공기 가셔. 아 배려보자.
미쳐가지고 아, 또 응답은 다른 어? 아니 그러니까 아니 가져. 명단 가져 또 된다. 마음이 급하시네. 빨리 가고 싶어서.